네, 쉐보레 트랙스 크로스오버 차주입니다. 자, 여기 보시면은 지진계 한번 해볼게요. 지진계, 그 소음 측정기. 지금 엔진 마운트 운전석을 교환했고요. 결론적으로 말하면 100% 잡혔습니다. 완전히 장난 아닙니다. 엔진 진동 확실히 잡혔고요. 엔진 소음도 잡혔습니다. 그러니까 뭐냐면 엔진 일단 원인 중에 하나지만 엔진 진동 소음 원인 중에 하나인데 그 원인 중에 하나가 엔진 마운트예요. 근데 엔진 마운트 운전석을 교환했어야 됩니다. 엔진 마운트 운전석을 교환했어야 된다. 엔진 마운트 운전석을 교환했더니 제가 엔진 마운트를 교환했더니 운전석이죠. 엔진 마운트 운전석을 교환했더니 진동이 100% 사라졌어요. 진짜로 장난 아닙니다. 자, 지진계로 제가 측정해 볼게요. 자, 지진계 평균값으로 제가 내보겠습니다. 자, D단으로 놓고요. 자, D단으로 놨습니다. D단. 자, 그 다음에 여기 지진계 있죠? 지진계 제가 실행해 보도록 하겠습니다. 자, D단에 놨고 지진계를 이제 평균값을 제가 할 거예요. 장난 아닙니다. 장난 아니에요, 진짜. D단에 놨고 평균값은 1.3 정도 나오죠. 보시면 여기 평균값 1.3 나옵니다. 네, 평균값이 1.3입니다. 1.3 평균값. 그리고 D 드라이브에 놔뒀고요. 자, D 드라이브에 놔뒀고 지금 엔진 마운트 운전석을 교환 후 엔진 마운트 운전석 교환 후 지진계를 보고 계십니다. 그러면은 지금 보신 것처럼 야, 엔진 마운트 평균값이 1.3 나오죠. 1.3. 그러면 자, 1.3 나왔습니다. 1.3 나왔는데 그러면 중요한 게 언제 그러면 것이 됐냐? D단이 중요하니까, D 드라이브 때가 중요하니까. 그러면 제가 그 엔진 마운트 교체하기 전에 1.8 나왔습니다. 1.8 나왔고, 그리고 엔진 마운트 조수석을 교체한 다음에는 2.0이 나왔습니다. 오히려 엔진이 상승했죠. 엔진 진동이 상승했습니다. 그런데 엔진 마운트 이제 운전석을 교환을 했더니 무상 보증 수리 받았고요. 교환했더니 보십시오. 1.3, 1.4. 평균값이 1.3에서 1.4 정도 이렇게 나옵니다. 지금 조금 더 올랐네요. 시간이 지나면서 1.3, 1.4. 그러면은 벌써 0.4가 줄어들었어요. 엄청 이거 줄어든 겁니다. 자, 이게 D단이었고요. 자, N단으로 한번 나와볼게요. N단. 자, N단일 때는 제가 또 여기 종료를 하고 다시 한번 실행을 시키겠습니다. 평균값을 보기 위해서. 자, 평균값. 자, 이제 평균값을 보면 나오죠. 이제 평균 0.7, 0.8 정도 되네요. 0.7, 0.8. 이제 좀 시간이 좀 지나 봐야겠죠? 이것은 N단일 때입니다. N단일 때 0.7. 그러면은 기존 엔진 마운트 교체하기 전에 진동은 1.2인가? 헷갈리네. 이건 또 내가 안 봤네. 1.2 정도, 1.2에서 1.0 이렇게 나왔거든요. 그래서 또 더 줄었죠. N단일 때도 지금 더 줄었습니다. 여기 진동 자체가. 진동이 지금 평균값 0.7 정도 나오네요. N단일 때도 진동이 줄었고, D단일 때도 진동이 줄었습니다. 거의 0.5 정도, 0.5에서 0.4 정도가 감소가 됐어요. 그러면은 진동이 정말 많이 감소된 겁니다. 동일한 핸드폰에 동일한 위치에 놓고 지금 진동을 체크하고 있기 때문에. 자, 이게 지금 그 N단이었고요. 자, D단으로 넣고 또 해볼게요. D단일 때 또 다시 한번 실행을 해야지만이 평균값이 나오니까. 자, D단에 놓고 자, 한번 보겠습니다. 평균값이 또 어떻게 나오는지. 자, 진동 평균값. 자, 점점 좀 올라가고 있죠. 1.1. 그 다음에 1.2까지 올라가고 있고, 1.3에서 1.4 정도 나오니까. 자, 진동은 확실히 많이 잡혔죠. 그리고 지금, 자, 이것은 수치상으로 제가 이야기한 거고요. 1.3까지 나오죠. 자, 1.3. 평균 1.3, 1.4 나옵니다. 이게 수치상으로, 이게 알려줘야지만이 확실히 좀 더 이야기하기가 좋고요. 그 다음에 제가 느끼는 실제적인 감. 사람이 느끼는 어떤 이거 감 있죠. 감각 영향. 실제적으로 느끼는 것은 진동이 거의 없습니다.
거의 다 잡혔어요. 100% 거의 잡혔어요. 세차할 때보다 더 조용한 것 같아요. 진동이 거의 없고 소음 두두두두두 소음도 많이 잡혔습니다. 그 기본적인 그 세차일 때 나왔을 때 그 엔진 소음하고 동일하고요. 소음도 어느 정도 다 잡혔고 진동은 확실히 잡혔고요. 진동은 거의 없어요. 핸들 떨림 없고 기어봉 박스에 좀 떨림이 있었거든요. 없습니다. 그리고 핸들 여기 보시면 자 핸들 떨림도 거의 없어졌습니다. 핸들 떨림도 거의 없고 이쪽 그 윈도우 스위치 있죠. 운전석 윈도우 스위치 여기에 손을 딱 올려놓으면 잔진동이 잘잘잘잘 올라오거든요. 와 이것도 사라졌어요. 거의 없어요. 거의 약간 있는데 세차할 때보다 더 없어요. 제가 이런 영상을 예전에 많이 찍었거든요. 한 2, 3년 전에 여기 운전석 윈도우 스위치에 손을 올려놓으면 약간 잔진동이 올라옵니다 라고 이야기를 많이 했는데 지금은 잔진동이 거의 안 올라와요. 그러니까 세차보다 더 좋아졌어. 진동이 거의 없어졌어. 그러면 뭐다? 엔진 마운트 운전석이라는 거죠. 그러면 여기서 영상을 끊지 말고 제가 소음 쪽은 또 나중에 소음 쪽도 찍을까? 자 보시면은 자 1.4가 나오네요. 계속 한 제가 3분 정도 2, 3분 정도 지금 영상을 찍고 있는데 평균값 1.4로 제가 이야기하겠습니다. 평균값 1.4로 정도 나온다. 지진계. 그래서 진동은 엄청 많이 잡혔다. 그 점을 참고하시고요. 그리고 이 영상을 계속 소음까지 같이 한번 봐볼게요. 소음 측정. 자 이제 D단일 때가 중요하니까 D단으로 놓고 자 여기 DB 소음 측정하겠습니다. 자, 제가 이야기하진 않을게요. 이제 자 이제는 D단일 때 지금 평균값 34 정도 34.5 34, 35 이 정도 나옵니다. 그러면 D단일 때 그러면은 예전에는 37, 38 야 소리도 줄어들었어요. 이거 증거 자료가 나오잖아요. 이거 D단이고요. 와 소음도 줄어들었습니다. 34, 35 평균 35 나왔고 예전에 그 엔진 마운트 교체하기 전에는 38, 37, 38 나왔습니다. 38 그러면은 확실히 줄어들었죠. 엔진 소음도 줄어들었습니다. 수치상으로도 나오니까. 자 다시 한번 조용히 있어 볼게요. (35) 정도 나왔죠. 자 그럼 N단으로 한번 놔두겠습니다. N단. 자 지금은 N단이고요. 지금 비행기가 지나가서 약간 소음이 지금 들리고 있습니다. 비행기 조금만 비행기 지나가면 다시 한번 또 측정해 보겠습니다. 소음 데시벨. 네, N단이고요. 동일합니다. 34.5에서 35 정도. 비행기 지나가니까 이제 하고 N단이나 D단이나 소음은 동일하다. 그리고 N단으로 놔볼게요. 네, 소음은 동일합니다. 자, 여기서 이제 마무리를 하고요. 그 엔진 마운트 운전석 쪽 엔진 마운트를 가서 제가 설명 좀 드리겠습니다. 자 운전석 엔진 마운트. 자 엔진 마운트가 제가 지금 2개 교환했죠. 근데 자 운전석 먼저 이야기할게요. 운전석이 중요합니다. 운전석 어디 있냐? 자 여기 배터리 있죠. 배터리 아래쪽에 있습니다. 이 배터리 아래쪽에 저기 보시면은
안 보이죠? 잘 안 보이는데, 자, 배터리 아래쪽에 있습니다. 자, 안 보이니까, 자, 배터리 아래쪽인데, 이 배터리 아래쪽에 있는, 저기 보시면, 자, 이렇게, 이쪽에, 배터리 아래쪽에 있는 이 엔진 마운트를 교환하셔야 돼요. 이 엔진 마운트를 교환했더니, 바로 뭐다? 엔진 진동이 사라졌어요. 새 차 같아, 새 차 같아. 장난 아닙니다, 엔진 진동. 진짜 장난 아니에요. 엔진 진동 소음이 다 줄어들었어요. 그리고 엔진 진동 자체가 새 차보다 더 조용해졌어요. 진동이 거의 사라졌어요. 진짜로. 저 지진계도 지금 방금 영상에 앞에 있죠. 지진계에서도 0.4 정도 진동이 내려갔습니다. 확실히 디지털 데이터에도 이게 정보 우리가 나와 있고, 그 다음에 실질적으로 느꼈을 때, 제가 실질적으로 느꼈을 때도 마찬가지로 확실합니다. 진동이 완전히 사라졌어요. 요겁니다, 운전석. 그래서 제가 왜 이걸 엔진 룸을 이렇게 열어서 말씀드리냐면, 제가 여기 이제 엔진 마운트 운전석 거, 배터리 아래에 있는 엔진 마운트 운전석 것을 3년 운행한 엔진 마운트를 봤어요. 그 영상은 제가 있으니까 또 추가로 제가 또 넣도록 하겠습니다. 그 영상을 봤더니 장난 아니었어요. 뭐가 있냐면, 고무가 경화가 많이 됐고, 그리고 고무가 많이 썩었다 할까요? 썩었다기보다는 고무가 많이 노후화 됐어요. 노후화. 시커매요, 시커매. 그래서 이 진동이 여기서 발생한 거예요. 그래서 이렇게 타고 들어간 거예요. 여기 운전석이. 그리고 저는 이제 조수석, 여기 보시면 여기죠. 조수석 요거. 요게 또 엔진 마운트죠. 요 조수석은 상태가 좋았거든요. 그래서 이거 상태가 좋은데 생각보다 3년 사용한 그 엔진 마운트 조수석이 상태가 좋았어요. 그래서 얘를 교체해도 엔진 진동이 더 심하게 들리더라고요. 제 차량은. 그래서 엔진 진동이 더 심하게 들리고, 엔진 소음도 더 올라왔고, 엔진 진동도 더 심해져서 제가 요 엔진 마운트 운전석 쪽을 좀 교환해보자, 이제 그렇게 이제 이야기해서 정비사분하고 원활하게 타협이 돼서, 이걸 그러면 교환합시다 해갖고, 보증기간이 일주일밖에 안 남았으니 좀 빨리 처리를 한번 해보게요. 그래서 지금 월요일날 제가 갔는데, 지금 오늘 목요일이거든요. 3일 이틀 걸렸어요. 부품 오는지. 긴급으로 넣으셔가지고 얘 부품이 와가지고 얘를 오늘 교환했습니다. 교환해서 지금 실제 사용 후기를 이렇게 남기고 있는데, 정말 장난 아니에요. 진동이 사라졌어요. 이건 와, 무상 보증 기간 안에 진동이 있으신 분들은 엔진 마운트, 자, 운전석 쪽, 배터리 쪽 있죠. 배터리 운전석 쪽을 교환하십시오. 그리고 여기에 있는 그 조수석은 굳이 교환 안 해도 될 것 같아요. 상태 좋더라고요. 그러니까 조수석을 먼저 교환하지 말고 운전석을 먼저 교환하라는 거예요. 왜냐면 운전석을 먼저 교환을 하고 나중에 조수석을 요구를 한번 하시고, 만약에 엔진 마운트를 2번 교환 잘 안 해주려고 합니다. 서비스 센터에서. 그러니까 한 번은 그래도 좀 이게 잘하면, 이야기 잘하고 합의를 잘하면 하나 정도는 무상 보조 서비스로 이 엔진 마운트를 보조 수리를 해줄 확률이 커요. 있어요. 확률이 있어요. 그러니까 어떤 걸 먼저 받아야 되냐면, 엔진 마운트 운전석을 먼저 교환을 하셔야 되는 거죠. 여기 배터리 아래에 있는 거 운전석을 먼저 교환을 하고, 그 다음에 조수석은 나중에, 운전석을 먼저 교환을 하고 진동이 줄어들고 소음이 줄어들었다 그러면은 조수석은 교환 안 해도 되고요. 그리고 운전석을 먼저 교환을 하고 또 진동이 있다 그러면 조수석도 또 생각해 보시고요. 그러든 정비사분하고 이야기해 보시죠. 그래서 결론은 저는 뭐냐, 조수석이 먼저가 아니고 운전석이 먼저다. 왜 운전석이 먼저냐면, 여기가 지금 막혀 있어 가지고 여기가 지금 열이 뜨거워요. 운전석 쪽이 열이 많이 발생합니다. 그래서 고무 경화가 많이 되고 고무가 상태가 안 좋아요. 그러니까 시커멓게 좀 고무가 타 있는 상태로 있었고, 상태가 안 좋았기 때문에 엔진 진동이 올라왔고 소음이 올라온 거였습니다. 그리고 여기 조수석은 보시면 이게 뻥 뚫려 있잖아요. 그렇기 때문에 얘는 그 엔진 열에 의해서 그 고무가 경화도 많이 안 되고 상태가 좋았습니다. 상태가 좋았고, 운전석은 상태가 안 좋았다. 그래서 엔진 진동이 심했고, 시간이 지나면 지날수록 엔진 진동이 심하고 엔진 소음이 발생했다. 그래서 지금 엔진 마운트 운전석을 새 걸로 교환했더니, 무상 보증 수리 받아서 새 걸로 교환했더니 엔진 진동이 100% 사라졌다. 엔진 소음도 100% 조용해졌다. 이런 식으로 제가 이야기하겠습니다. 왜 100%로 이야기하냐면 진짜 많이 좋아졌어요. 새 차일 때보다 더 조용해지고, 조용한 건 좀 오바다. 조용한 것은 비슷하고요. 진동이 새 차일 때보다 더 진동이 없어졌어요. 새 차일 때보다 진동이 더 없어졌어요. 진짜로. 거짓말 아닙니다. 거짓말 아니요. 어차피 지진계로 제가 체크를 했으니까. 그리고 저기 보시면은 여기 3기통에 1.2 터보 차량이죠. 터보 적어져 있죠. 그래서 3기통의 터보 차량인데,
이제 3기통 터보가 진동이 심하기 때문에 엔진 마운트를 알루미늄으로 좋은 거 썼어요. 그리고 여기 엔진 마운트 운전석 있죠. 엔진 마운트 운전석 부품 번호가 바뀌었습니다. 그래서 개선품인지 개선품이 아닌지는 모르겠어요. 그런데 기존에 있는 엔진 마운트 조수석 부품 번호하고 지금 오늘 새 걸로 끼운 그 엔진 마운트 운전석 그 부품 번호하고 다릅니다. 부품 번호가 다르니까 그것도 영상을 찍었으니까 참고하시고요. 부품 번호가 다르다는 소리는 뭐 개선이 될 수도 있고 아니면 그냥 개선은 안 되는데 그냥 부품 번호만 바꿀 수도 있고 그건 이제 모르죠. 형태는 똑같았어요. 어떤 형태는 똑같으니까 이것이 개선이 됐는지 개선이 안 됐는지는 모릅니다. 모르고 이제 부품 번호는 바뀌었다. 그래서 엔진 마운트 운전석을 먼저 보증 수리를 받으십시오. 혹시나 교환하실 분들. 그리고 또 5년이 지나고 10만 킬로가 넘고 15만 킬로 정도 됐을 때 또 엔진 진동이 심하고 이제 보증 기간이 끝나더라도 이제 그 자가 정비나 아니면은 정비소에서 그 진동을 잡기 위해서 정비하실 경우는 여기 엔진 마운트 운전석을 먼저 교환을 하시고요. 만약에 내 차가 이제 10년이 되고 뭐 7년 이상 10년이 되고 15만 킬로가 됐는데 엔진 마운트를 교환할 생각이다 하신 분들은 그냥 운전석 먼저 하나만 교환하지 마시고요. 어차피 돈이 공인비가 이중으로 좀 더 많이 들어가니까 공인비가 아끼기 위해서 3개 다 엔진 마운트 운전석 조수석 미션 마운트 이 3개를 한꺼번에 교환하시는 게 좋을 것 같습니다. 그게 공인비도 아끼고 정비 비용도 아낄 것 같습니다. 어차피 부품값은 똑같으니까. 왜냐면 제 생각에는 7년, 10년 정도 되고 15만 킬로 정도 운행을 하면 이제 고무가 경화되고 상태는 안 좋을 것 같아요. 그리고 이제 제가 이제 엔진 마운트 운전석 이게 교환을 이제 새 걸로 교환했으니까 얘가 이제 또 언제쯤에 또 진동이 발생하는지도 이제 추후 계속 운행하면서 제가 또 피드백 하겠습니다. 3년이 지날지 얘 이제 그 엔진 마운트 운전석 그 상태가 3년이 될지 1년이 될지 2년이 될지 3년이 될지 5년이 될지는 또 키로수가 얼마나 될지도 그건 모르죠. 저도 이제 타봐야 알죠. 시간이 지나봐야지 알 수 있는 거니까 제가 시간이 지나면 지날수록 시간 날 때마다 엔진 진동 소음 쪽 이쪽을 그 피드백을 하겠습니다. 어차피 제가 유튜브 하니까 피드백을 제가 쭉 꾸준히 하도록 할게요. 그리고 진짜로 엔진 소음 진동이 사라졌다. 신기합니다. 신기해. 그리고 시동 한번 켜서 이 상태를 한번 봐볼까요? 그것도 갑자기 궁금해지네. 그것은 따로 또 영상을 한번 찍어보도록 하겠습니다. 그래서 엔진 진동 소음 엔진 마운트 운전석이었습니다. 자, 참고하시고요. 보증 수리 받으실 분들은 운전석을 먼저 받으십시오. 조수석을 먼저 받으시면 안 돼요. 운전석을 먼저 받으셔야 됩니다. 그래야지 나중에 혹시나 또 조수석 마운트를 보증 수리 받을 때 좀 원활하게 받을 수 있고 굳이 조수석은 또 안 받아도 되니까 운전석이 중요했어요. 엔진 마운트 운전석이 중요했다. 기가 막힙니다. 기가 막혀. 와, 이것은 모임 같은 거 있으면 진짜 이거 한번 느끼게 해주고 싶네요. 뒤다닐 때 그 진동 없는 거. 진동이 진짜 하나도 없어요. 대박입니다. 이래서 무상 보증 수리 받는 기쁨이 있네요. 제 차는 이제 무상 보증 수리가 이제 끝났습니다. 마무리 됐습니다. 무상 보증 수리가 이제 기간이 끝났어요. 그래서 이제는 내 돈 주고 고쳐야 되고요. 이제 터보 차저 이런 것도 안 나가야 되고 여기서 번외로 터보 차저는 무상 보증 기간이 4년에 8만 킬로입니다. 터보 차저가 엔진에 관련된 부품이긴 하잖아요. 근데 이게 퍼지 펌프도 4년에 8만이고요. 이게 퍼지 펌프인데 퍼지 펌프도 4년에 8만, 터보 차저도 4년에 8만 킬로 돼요. 보증 기간이. 저희 몰랐죠. 그리고 엔진이 5년에 10만인데 이게 자, 엔진 밖에 있는 것들은 5년에 10만이 아니고 보니까 엔진이죠. 엔진 안에 있는 것들, 엔진 내부에 있는 게 이상이 생겼을 때 이걸 수리할 때 그 보증 기간이 5년에 10만 킬로인가 봐요. 그러면 엔진 밖에 있는 것들 있죠. 이렇게 퍼지 펌프라든가 터보 차저라든가 뭐라 하죠? 그 인슐레이터가 아니라 인젝터라든가 이 밖에 있는 것들, 엔진 밖에 있고 엔진하고 붙어있는 부분 있죠. 엔진 밖에 있는 부분 중에 붙어있는 부분들은 보증기간이 3년에 6만짜리도 있고 4년에 8만짜리도 있고 이런가 봐요. 그래서 이런 부품에 대한 보증 수리 기간이 저도 잘
어디에 안 나와 있거든요. 이게 매뉴얼에도 안 나와 있기 때문에 잘 몰랐는데 이번에 터보차저가 4년에 8만 킬로에 납니다. 그 퍼지 펌프도 4년에 8만 킬로. 대신에 이제 퍼지 펌프는 리콜이 있기 때문에 얘는 그냥 아무 때나 리콜 받으시면 될 것 같고요. 야, 장난 아닙니다 이거. 그래서 엔진 마운트 운전석을 먼저 교체하시라는 것을 강조하면서 영상 마무리하도록 하겠습니다. 네, 감사합니다.